మనం ప్రస్తుతం ఉన్నటువంటి పరిస్థితుల దృష్ట్యా కోవిడ్ తీసుకోవాల్సినటువంటి చర్యల దృష్ట్యా ప్రభుత్వం తీసుకున్నటువంటి ప్రతిరోజు యొక్క విధి విధానాలు నిర్ణయాల వల్ల అట్లాగే ఈ యొక్క మార్కెట్లు, కూరగాయల మార్కెట్లు వీటికి సంబంధించి ఈ కోవిడ్లో ప్రజలందరూ కూడా ఒకే చోట గుమికూడి ఉండేకూడని పరిస్థితుల్లో వీటిని వివిధ ప్రాంతాల్లో మనం మార్కెట్స్ అన్నింటినీ కూడా పట్టణంలో ఒక 5 ప్రాంతాల్లో, కాలేజెస్లో వాటిలో పెట్టడం జరిగింది. అది రేపు 19వ తారీఖు సోమవారం ఉదయం నుంచి రైతు బజారు యథావిధిగా కొనసాగుతుంది. ఈ యొక్క ప్రాంతాల్లో, పట్టణంలో వివిధ ప్రాంతాల్లో ఉన్నాయన్నీ కూడా క్లోజ్ చేయడం జరుగుతుంది. ఇక్కడ రాజపేటలో ఉన్నటువంటి చిన్న రైతు బజారు ఈ రెండు కూడా యథావిధిగా మనకి పూర్వంలో జరుగుతున్న పద్ధతి ప్రకారం జరుగుతుంది. అయితే రైతు బజార్కి ఎవరు కూరగాయలకి, నిత్యావసర వస్తువులకి వాటికి వెళ్ళినా ఖచ్చితంగా రైతు బజార్లో వ్యాపారం చేస్తున్న వ్యాపారస్తులు, రైతు బజార్కి వెళ్తున్నటువంటి వ్యక్తులు కూడా, ప్రజలు కూడా మాస్క్ ధరించి మాత్రమే వెళ్ళాలి. మాస్క్ లేని వాళ్ళకి అక్కడ ఎంట్రీ కూడా ఉండదు. మాస్క్ ఒకవేళ పెట్టుకుని మళ్ళీ లోపల వ్యాపారం చేసేవాళ్ళు కానీ ఎవరైనా ఉన్నట్టయితే వెంటనే పెనాల్టీస్ కూడా విధించడం జరుగుతుంది. ఇది ఒకటి. అదేవిధంగా ఈ రైతు బజారు ఎప్పుడైతే మనం క్లోజ్ చేస్తున్నామో వివిధ కాలేజెస్లో, వివిధ ప్రాంతాల్లో ఓపెన్ స్పేసెస్లో పెట్టున్నాం, అంటే నేషనల్ కాలేజ్ కానీ, హిందూ కాలేజ్ కానీ, నోబెల్ కాలేజ్ కానీ, టీఆర్ కాలనీ కానీ, అలాగే జిల్లా పరిషత్ సెంటర్ దగ్గర కానీ ఇలా పెట్టున్నాం. ఇవన్నీ వీటితో పాటుగా కొంతమంది ఇదే వంకర కొంతమంది వ్యాపారస్తులు రోడ్డు మార్జిన్లో చాలా పెద్ద ఎస్టాబ్లిష్మెంట్ పెడుతూ కూరగాయలు అవన్నీ కూడా చేస్తున్నారు. ఈ 2 రోజుల్లో వారు కూడా అవన్నీ కూడా వెంటనే తీయాల్సి ఉంటుంది. అవి తీయకపోతే కనుక మరి మున్సిపల్ ట్రాక్టర్లో అవన్నీ కూడా కలెక్ట్ చేసుకొని 70 తీసుకెళ్ళిపోవడం జరుగుతుంది. కాబట్టి దయచేసి రోడ్డు పక్కన అలాంటి వ్యాపారాలు ఏ విధమైనటువంటి అనుమతులు లేకుండా, పర్మిషన్ లేకుండా, మీరు షాప్ ఉంటే వీ డోంట్ మైండ్, దాంట్లో మీకు ఏ విధమైనటువంటి ఇబ్బంది కలగదు. షాపులు లేకుండా రహదారుల పక్కన ఇవన్నీ కూడా ప్రజల యొక్క సౌకర్యార్థమే చెప్పే విషయాలన్నీ కూడా. కాబట్టి గమనించండి, అటువంటి వ్యాపారస్తులు ఉన్నట్టయితే మీరు కేవలం షాపుల్లోనే వ్యాపారం చేసుకోవాల్సి ఉంటుంది. అలాగే ఈ రైతు బజారులో ఉన్నటువంటి వ్యాపారస్తులందరినీ కూడా ఈ యొక్క ప్రాంతానికి తరలించడం జరిగింది కోవిడ్ దృష్ట్యా. ఇప్పుడు ఈ జాగ్రత్తలు తీసుకుంటూ రేపు 19వ తారీఖు సోమవారం ఉదయం 5 గంటల కాడి నుంచి కూడా రైతు బజార్లు రాత్రి 9 లోపు పనిచేస్తూ ఉంటాయి. కాబట్టి దయచేసి అందరూ కూడా ఈ మార్పును సహకరించండి. మరీ ప్రజలకు ఒత్తిడి ఎక్కువ ఉన్నప్పుడు అది నెక్స్ట్ మార్కెట్ యార్డ్లో అదనంగా ఏదైనా ఓపెన్ చేయాలా అనే దాని మీద కూడా అప్పుడు మళ్ళా టీం ఆలోచించుకొని ఈ టౌన్ లెవెల్ టీంలో డిస్కస్ చేసుకొని అప్పుడు దాని మీద ఫర్దర్గా నిర్ణయం తీసుకుంటుంది. ప్రస్తుతానికి బట్టి సోమవారం నుంచి ఈ 2 రైతు బజార్లు రీఓపెన్ చేయడం జరుగుతుంది.